అట్లీస్ట్ ఒక 1 month వరకు నేను అవైలబిలిటీ ఉండాలన్నమాట. సో అందుకని చెప్పేసి తీసుకెళ్దామని వచ్చారు అట్లా. యా సో యాక్చువల్గా మనకి టైం ఉందండి, టైం ఉంటే ఇంకా బాగా ట్రైన్ అయ్యి కూడా. హాయ్ ఫ్రెండ్స్ ఈరోజు మన దగ్గరికి మన మ్యాక్స్ యొక్క ఓనర్ అయితే వచ్చారండి, తనను ఫర్ ఎవర్ హోమ్కి తీసుకెళ్ళడానికి. సో హాయ్ డొనాల్డ్ గారు, వెల్కమ్ బ్యాక్ టు బాలూస్ కెరీర్ ఫ్యామిలీ. సో ఆఫ్టర్ లాంగ్ గ్యాప్ పప్పీ రీయూనియన్ విత్ పేరెంట్స్ అని చూద్దాం మనం మ్యాక్స్ ఎలా రియాక్ట్ అవుతాడో. ఎందుకంటే మనం మ్యాక్సీ వచ్చిన చూసాము, తనతో ఎంత బాండింగ్ ఉందో. సో తనని మిస్ అయిన ఫీలింగ్ పప్పీకి ఉంటుంది, అలాగే పప్పీని మిస్ అయిన ఫీలింగ్ వాళ్ళకు ఉంటుంది. సో ఒకసారి దాని రియాక్షన్ ఎలా ఉంటుందో చూసేద్దాం. ఓకేనా, లెట్స్ ఇన్వైట్ Maxi. Chinno, release the Maxi. 1, 2, 3, come on. Come on. Maxi, come. Maxi, who's there? Identify. Nice. Maxi, ఇప్పుడు ఐడెంటిఫై అయింది. గుడ్. Maxi, ఎవరు వచ్చిరు? She's a little bit exciting, so that's why peeing. Hey. It's okay. ఎవరు వచ్చిరు? డాడీ వచ్చిందా? డాడీ మ్యాక్సీ చాలా హెవీ అయిపోయింది. పెద్దగా అయిపోయాడు బాగా. మీరు ఎత్తుకొని ట్రై చేయండి, అప్పటికిప్పుడు వెయిట్ చాలా ఎక్కువ ఉంటాడు. ఏమరా మ్యాక్సీ, ఫస్ట్ కన్ఫ్యూజ్ అవుతుంది, నిదానంగా వస్తుంది దగ్గరికి. మ్యాక్సీ కమ్ హియర్. గుడ్ జాబ్, కమ్ గుడ్ జాబ్. ఎవరు వచ్చారు చెప్పు, ఎవరు వచ్చారు దగ్గర. మ్యాక్సీ ఫస్ట్ వస్తారని నెమ్మదిగా స్మెల్ చూసినాడు, తర్వాత మళ్ళీ అప్పుడే ఎగ్జైట్ అయిపోయాడు. కనుక్కున్నాడు వాడు. యాక్చువల్గా పడుకున్నాడు తెలుసా మీకు, వాడు లోపల 2 అస్కి అది పడుకున్నాయి. Maxi, come to daddy, come here. పోతున్నావా ఊరికి? వెళ్ళిపోతున్నావా అప్పుడే? సరే వచ్చి ఎక్కడ పోడు ఇంకా పట్టుకోవద్దు నువ్వు. ఇట్లా పట్టుకొని ట్రై చేస్తున్నాడు, ఆడిపోతాడు మళ్ళా అని. గుడ్ బై. వాడు మీరు వచ్చిన దానికి హ్యాపీ ఫీల్ అయ్యి థ్యాంక్స్ ఫర్ కమింగ్ అని చెప్పి లిక్ చేస్తున్నాడు ఫేస్ అంతా. థ్యాంక్స్ ఫర్ కమింగ్ చెప్తున్నాడు కదా, కిస్ చేస్తూ. ఎస్ గుడ్ బాయ్. సో ఫ్రెండ్స్ చూసారు కదా మ్యాక్స్ గాడి యొక్క రియాక్షన్ టువర్డ్స్ దేర్ పేరెంట్స్ అండి. సో డొనాల్డ్ గారు మీకు ఎలా అనిపించింది మీరు వీడియో చూసాక మ్యాక్స్ ఇది? చాలా బాగా అనిపిస్తుంది. నాకు బేసిక్ కమాండ్స్ అంటే సరిపోద్ది అనుకున్నాను, బట్ ఆల్మోస్ట్ వన్ థింగ్, మనకు మీరు డ్రాప్ చేసిన టైప్ ఇంకా మనకు ఆల్మోస్ట్ 7 days to 10 days వరకు టైం ఉంది. అంటే నెక్స్ట్ మంత్ 5th వరకు టైం ఉంది. బట్ యు ఆర్ రిక్వెస్టెడ్ మీ. సో ఫ్రెండ్స్ తను ఎక్కడో చెప్పండి, మీ మాటలో చెప్పండి, ఎందుకు మీరు త్వరగా తీసుకెళ్ళిపోతున్నారు అన్నది. కొంచెం నేను నెక్స్ట్ మంత్ కుదరాలన్నమాట, కొంచెం ఫంక్షన్స్ అన్ని చాలా ఉన్నాయి. ఓకే. సో మళ్ళీ అంటే అట్లీస్ట్ ఒక 1 month వరకు నేను అవైలబిలిటీ ఉండాలన్నమాట. సో అందుకని చెప్పేసి తీసుకెళ్దామని వచ్చారు అట్లా. యా సో యాక్చువల్గా మనకి టైం ఉందండి, టైం ఉంటే ఇంకా బాగా ట్రైన్ అయ్యాడు. ఆల్మోస్ట్ సార్ నాకు ఎస్టర్డే కాల్ చేసి బాలు గారు ఇట్లా ఏం లేదు, చిన్న రిక్వెస్ట్ అని, నేను పప్పీని అయితే అంటే నేను దాన్ని తీసుకెళ్ళే టైంకి నేను అవైలబుల్ ఉంటాను, ఫుల్ బిజీగా ఉంటాను. సో స్టేట్స్ వెళ్ళాల్సి ఉంటుంది అని చెప్పేసి, సో ఈరోజు టుమారో తీసుకెళ్దాం అనుకుంటున్నా, ఇవాళ నైట్ బయలుదేరుతారని చెప్పారు. సో నైట్ బయలుదేరారు, మార్నింగ్ వచ్చేసారు. సో ఆయన చెప్పినందుకు మొన్న ఒకసారి వీడియో పోస్ట్ చేశాం కదా, ఆ వీడియో తర్వాత మళ్ళీ ఫర్దర్ కమెంట్స్ ఏవైతే నేర్పించామో అవి నేను షార్ట్స్ తీసి పెట్టుకున్నాను. ఆ షార్ట్స్ ఎడిటింగ్ కూడా సార్కి నేను స్క్రీన్ షాట్స్ పెట్టాను. అది కూడా ఎలా అంటే బాల్కి ట్రాన్స్ఫర్మేషన్ అంటే వితౌట్ ఫుడ్ వితౌట్ ట్రీట్స్, అంటే నో ఫుడ్ నో ట్రీట్స్ అనమాట. సో బాల్ కోసం కూడా మనం నేర్పించిన కమెంట్స్లో కొన్ని వరకు కూడా మ్యాక్సీ బాగా చక్కగా చేస్తున్నాడు. అవి నేను షార్ట్స్ రూపంలో మన వీడియోస్
స్టేటస్లో పోస్ట్ చేస్తాను. సో ఎనీవేస్ మ్యాక్సీ తన ఫర్ ఎవర్ హోమ్కి వెళ్ళిన తర్వాత హ్యాపీ లైఫ్ లీడ్ చేస్తూ మనం నేర్పించిన కమాండ్స్ అన్ని ఫాలో అవుతూ వాళ్ళ పేరెంట్స్ని హ్యాపీగా ఉంచుతూ అక్కడ ఉన్న వాళ్ళందరినీ కూడా హ్యాపీగా ఉంచుతూ మంచి లైఫ్ అయితే గడపాలని చెప్పేసి మీ అందరూ బ్లెస్సింగ్స్ ఇవ్వండి. సో ఎనీవేస్ ఇట్స్ టైమ్ టు సే బాబాయ్ టు మ్యాక్సీ. సో మ్యాక్సీ కమ్ హియర్ బాయ్, కమ్ గుడ్ బై. నన్ను బాగా వింటావు మాట. బాయ్ చెప్తున్నాను అందరికీ. మనం నీ ఫ్యాన్స్ అందరికి బాయ్ చెప్పు మ్యాక్సీ. బాయ్ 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 బాయ్. సో ఓకే ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియోస్ అండ్ సపోర్టింగ్ మీ. లవ్ యూ ఆల్. బాయ్. సీ యూ ఇన్ నెక్స్ట్ వీడియోస్. మ్యాక్సీ కమ్. గుడ్ బై. పోతున్నావు, అప్పుడే పోతున్నావు కదా.